কিন্তু আমার সমস্যা অইলো, আমার একটা শরীলো আল্লায় অসুখ দিলাইছইন, অসুখ দিছইন, ই অসুখ ফালাইয়া যাইতাম পারি না। অসুখটা অইলো গিয়া যে, ইয়া আল্লাহ, ই দেশের স্কুল কলেজ পড়িয়া আল্লায় আমারে ব্যারিস্টার বানাইছইন। এখন পয়সা কড়ি অইছে, আমার অবস্থা অইছে, আমি আমার ই মরা তারে ফালাইয়া যদি যাই গিয়া, তে মরার পর আখেরাত আল্লায় যদি জিগাইন, তোরে যে আমি ব্যারিস্টার বানাইছলাম, ওই মিনিস্টার অইবার ধান্দায় তুই আমেরিকা গেছস গিয়া, তে তোর এলাকার মানুষ যে না খাইয়া মরছে করলে কিতা? ওটা আমার মনের মধ্যে আয়, ইটা আমি করতাম কিতা? নাইলে আমেরিকা আছলাম, খবর পাইছি যে আপনার এই এত গরম নাকি ইবার পড়ছে। আমি আমেরিকার থেকে ঘোষণা দিছি যে 30,000 চারা লাগাইমু আর আমের রাজধানী বানাইমু। এই আজকে আইয়া আপনারার ইখানো আইয়া আমার 30,000-এর কোটা শেষ অইছে। তারপরে চিন্তা করছি বৃষ্টি যদি থাকে, তে ইটারে আরো নি 50,000 নি বানানি যায়, চিন্তা করতেছি। তবে আমার একটা বিশ্বাস, 50,000 আম গাছ যদি লাগাইলিতাম পারি, আর 30-40 হাজার আম গাছও যদি বাইচ্চা যায়গা, তাইলে একটা জিনিস মনো রাখবেন, অন্তত সিলেট বিভাগের মধ্যে আমরা কিছু আম মৌলভীবাজার, সিলেট আমরা রপ্তানি করতাম পারবো। ঠিক।